అన్ని అప్పులు పోగొట్టే శక్తి అశోక చెట్టుకి ఉంది. అశోక చెట్టు అప్పుల బాధలు పోగొడుతుందని మనకు భవిష్య పురాణంలో చెప్పారు. అందుకే మీరు నర్సరీకి వెళ్ళి అశోక చెట్టు అని అడిగి తెచ్చుకొని, మీరు ఇంట్లో ఉంటే ఇంటి ముందు, అపార్ట్మెంట్లో ఉంటే అపార్ట్మెంట్ ముందు కుండీలో కొన్ని రోజులు అశోక చెట్టు పెంచండి. అశోక చెట్టు బాగా ఎత్తుగా పెరుగుతుంది. కాబట్టి కొన్ని రోజులు పెంచి ఆ తర్వాత ఎక్కడైనా దాన్ని వదిలిపెట్టేసి రండి. అశోక చెట్టు కొన్నాళ్ల పాటు ఇంటి ముందు పెరిగితే ఆ చెట్టు పెరుగుతూ ఉంటే మీకున్న అప్పులన్నీ తగ్గిపోతూ ఉంటాయి.